హాయ్ గాయ్స్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఈ రోజు వీడియోలో మనం చికెన్ కర్రీ ఎలా తయారు చేసుకోవాలో చూద్దాం. సో ఫస్ట్గా ఈ కుక్కర్లో మనం తయారు చేసుకుంటున్నాం అనమాట, చాలా ఈజీగా. సో ఫస్ట్ కుక్కర్ తీసుకున్నాం, కుక్కర్లోని 5 టేబుల్ స్పూన్స్ ఆఫ్ ఆయిల్ వేసుకుంటున్నాం అండ్ 2 చాప్డ్ ఆనియన్స్ వేసుకుని బాగా ఫ్రై చేసుకుంటున్నాము. బాగా ఫ్రై చేసుకోవాలి. అండ్ చికెన్ కర్రీ కుక్కర్లో చేయడం అనేది చాలా చాలా ఈజియెస్ట్ మెథడ్ అని చెప్పాలి. బ్యాచులర్స్ కానీ కుకింగ్ ఇప్పుడే స్టార్ట్ చేస్తున్నారు కదా, ఎవరైతే ఉంటారో వాళ్ళకి అస్సలు రాని వాళ్ళు ఉంటారో వాళ్ళు కూడా ట్రై చేయొచ్చు ఈ ఈజీ రెసిపీ. నెక్స్ట్ వచ్చేసి కరివేపాకు అనమాట. కరివేపాకు 2 రెబ్బలు వేసుకోవాలి. తర్వాత ఉప్పు, తర్వాత పసుపు. ఉప్పు ఒక 1 స్పూన్ వేసుకుందాం, పసుపు కూడా 1 స్పూన్ అనమాట. ఉప్పు మనం ఎందుకు అంటే తక్కువ వేసుకోవడం అనేది చాలా బెటర్ ఆప్షన్ అని చెప్పాలి. బికాస్ ఎక్కువ వేసుకుంటే మనం తగ్గలేము, బట్ తక్కువ అయితే యాడ్ చేసుకోవచ్చు ఫ్యూచర్లో, లైక్ తర్వాత యాడ్ చేయొచ్చు. నెక్స్ట్ వచ్చేసి చిల్లీ పేస్ట్ అనమాట. ఈ చిల్లీస్ ఏంటంటే చిన్న చిన్నగా చాలా స్పైసీ ఉండే చిల్లీస్. మనం 10 గ్రైండర్లోని మిక్సీలో యాడ్ చేసి బాగా గ్రైండ్ చేసుకొని వేసుకోవాలన్నమాట. వేసుకొని ఆయిల్లోని బాగా ఫ్రై అయినట్టు చూసుకోవాలి. సో రా స్మెల్ లాగా ఏం రాకుండా చూసుకోవాలి. అండ్ నెక్స్ట్ వచ్చేసి 2 స్పూన్స్ జింజర్ గార్లిక్ పేస్ట్ కూడా యాడ్ చేసుకున్నాం మనం. యాడ్ చేసుకొని బాగా కలుపుకుంటున్నాం ఫస్ట్ ఇందులో బాగా. చూసారా, అలా కలుపుకోవాలన్నమాట. కలుపుకున్న తర్వాత మనం ఏం చేయాలంటే నెక్స్ట్ చికెన్ అనేది బాగా వాష్ చేసుకోవాలన్నమాట. సో చికెన్ మీకు ఒకవేళ ఎలా వాష్ చేసుకోవాలో దగ్గరికి అయిపోయింది, చూసారా ఇప్పుడు ఇది దగ్గరికి అయిపోయింది. సో దగ్గర అయిపోయింది. చికెన్ చాలా హైజీన్గా ఎలా వాష్ చేయాలి మీకు ఐడియా లేకపోతే ఒక వీడియో అనేది నేను ఆల్రెడీ తయారు చేశాను, నా ఛానల్లో పెట్టాను. సో దానికి లింక్ ఇక్కడ పెడతాను, కార్డ్స్లో చూడండి. సో బాగా వాష్ చేసిన చికెన్ అనమాట వేసి బాగా కలుపుకోవాలి. సో చికెన్ అనేది చాలా బాగా వాష్ చేయడం చాలా ఇంపార్టెంట్ చికెన్ కర్రీ ప్రిపేర్ చేసినప్పుడు. బికాస్ చికెన్ సరిగ్గా వాష్ చేయలేదనుకోండి ఏమవుతుందంటే నీ స్మెల్ అనేది వస్తుంది. బట్ అలా వస్తే అస్సలు బాగోదు, ఎవరికి నచ్చదు ఆ స్మెల్. సో అందుకని బాగా వాష్ చేసుకోవడం చాలా ఇంపార్టెంట్. సో చికెన్ వేసుకొని మనం బాగా కలుపుకోవాలన్నమాట. ఒక 5 to 10 మినిట్స్ అలా ఉంచి మనం వేసుకున్న అల్లం వెల్లుల్లి పేస్ట్ కానీ చిల్లీ పేస్ట్ కానీ ఉప్పు కారం పసుపు, కారం వేసుకోలేదు పసుపు వేసుకున్నాం. మనం కారం అనేది కంప్లీట్గా ఆమిట్ చేస్తున్నాము ఇందులోని, బికాస్ కారం కన్నా చిల్లీ పేస్ట్ వేసుకున్న చాలా హెల్తీ అనమాట. నెక్స్ట్ కొంచెం అలా వేసుకున్న తర్వాత చికెన్ బాగా వేగి మసాలా మొత్తం కలిసినప్పుడు దగ్గరికి అవుతుంది కదా, మనకి దగ్గరికి అయిన తర్వాత ఇందులోని టమాటో పేస్ట్ వేస్తున్నాము. టమాటోస్ ఒక 10 టమాటోస్ తీసుకొని మనం వేసుకొని కొంచెంసేపు అయిన తర్వాత దగ్గరికి అయిన తర్వాత మనం ఇందులో వాటర్ వేసుకోవాలి. వాటర్ ఎంత వేసుకోవాలంటే చికెన్ మనకి ములిగేంతవరకు వేసుకోవాలన్నమాట. సో మీకు ఒకవేళ అసలు ఎలా చేయాలో ఏమీ ఐడియా లేకపోతే నేను క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తున్నాను. అండ్ నెక్స్ట్ వచ్చేసి కొత్తిమీర పుదీనా వేసుకోవాలి. కొత్తిమీర పుదీనా అనేది చాలా చాలా మంచి ఫ్లేవర్ ఇస్తుంది అన్నమాట మనకి. చికెన్ కర్రీ కావచ్చు ఏ కర్రీకైనా, అండ్ చికెన్ కర్రీకి అయితే ఇట్స్ జస్ట్ లైక్ మస్ట్ అని చెప్పాలి. వేసుకొని బాగా కలుపుకోవాలి. అండ్ కొంచెం సేపులో వెయిట్ చేస్తే మన చికెన్ కర్రీ ఈజీగా రెడీ అయిపోతుంది. సో ఐమ్ సో ఎక్సైటెడ్. బాగా కలుపుకోవాలి. చూసారా, హైలో పెట్టుకోవాలి, ఇందాక మధ్యలో కొంచెం సిమ్లో పెట్టుకోవాలి. అండ్ మనం కుక్కర్ క్లోజ్ చేసేస్తున్నాము. కుక్కర్ క్లోజ్ చేసుకున్నాము కదా. సో ఇప్పుడు 4 విజిల్స్ వచ్చిన తర్వాత మనకి డెలిషియస్ చికెన్ కర్రీ రెడీ. సో మనం ఇప్పుడు కుక్కర్ ఓపెన్ చేస్తున్నాము. సో బేసిక్గా నేను చేసిన రెసిపీ ఏదైతే ఉందో అది 500 grams చికెన్. సో మీరు ఒకవేళ 1 kg చికెన్ చేస్తే దాని తగ్గట్టుగా ఇంగ్రీడియంట్స్ ఇంక్రీజ్ చేయాలి. ఇప్పుడు మనం బౌల్లోని సర్వ్ చేసుకుంటున్నాం ఆనియన్స్తోని ఇంకా లెమన్తోని.